بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمد لله تتخيل أن سمر ملك أمبي حكم تأتون كاته قربانព្រោះយើងដឹងហើយថារដូវកាលកុរបានរបស់យើងនៅប្រមាណថ្ងៃទៀតគឺចូលមកដល់ហើយចលនសុំថាជាការក្រើនរំលឹកសម្រាប់ខ្លួនលិនក៏ដូចជាមីតបងប្អូនទាំងអស់ដែលបានចូលរួមនៅពេលនេះយើងនឹងរំលឹកគ្នាអំពីក្បួនច្បាប់នៃការសម្លេះកុរបានធ្វើយ៉ាងម៉េចឲ្យបានស្របតាមសុណាហរបស់នបីយើងមូហាម៉ាត់សាឡាមលិនជឿជាក់ថាការសម្លេះកុរបានក្តីឬការធ្វើអ៊ីបាដផ្សេងៗក្តីនេះគឺម្នាក់គឺចង់បានផលបុណ្យពីអល់ឡោះអញ្ចឹងបើសិនតែយើងចង់បានផលបុណ្យពីអល់ឡោះលុះត្រាតែយើងធ្វើអ៊ីបាដនោះស្របតាមអ្វីដែលអល់ឡោះបង្គាប់ប្រើអញ្ចឹងដើម្បីឲ្យយើងដឹងថាតើអ៊ីបាដដែលតេតនកុរបាននេះអល់ឡោះបង្គាប់ប្រើយ៉ាងម៉េចតាមរយៈរសូលរបស់អល់ឡោះអានឹងអ៊ីនសាអល់ឡោះគឺយើងនឹងរំលឹកគ្នានៅពេលនេះអ៊ីនសាអល់ឡោះយ៉ាយើងនឹងហៅថាកុរបាននេះគឺជាអត្តសញ្ញាណរបស់សាសនាឥស្លាមគឺជាអត្តសញ្ញាណមួយដែលអល់ឡោះជាម្ចាស់បានដាក់មកសម្រាប់សាសនាឥស្លាមមានន័យថាវាជាចំណែកមួយដែលធ្វើឲ្យឥស្លាមនោះគេទទួលស្គាល់តាមរយៈនៃការសម្លេះកុរបានព្រោះដោយសារអីដោយសារថាការសម្លេះកុរបាននេះជាចំណែកនៃការចែករំលែកសម្រាប់អ្នកដែលខ្វះខាតអ្នកដែលត្រូវការឧទាហរណ៍ក្នុងភូមិស្រុកសួរថាតើនៅក្នុងភូមិស្រុករបស់យើងនេះអ្នកដែលមានជីវភាពធូរធារនឹងទាំងអស់គ្នាឬអត់ទេអញ្ចឹងអ្នកដែលខ្វះខាតនឹងហើយដែលគាត់ត្រូវការចំណីអាហារសាច់ឬក៏លុយកាក់ដើម្បីទិញចំណីអាហារឬក៏រៀបចំម្ហូបអាហារសម្រាប់ថ្ងៃរយ៉ាសបាយទាំងអស់គ្នាព្រោះថ្ងៃរយ៉ាថ្ងៃដែលយើងសបាយទាំងអស់គ្នាថ្ងៃរយ៉ាធំនេះមានថ្ងៃរយ៉ាមានថ្ងៃរយ៉ាទី10ថ្ងៃតេស្រិក11 12និង13សិតតែជាថ្ងៃដែលត្រូវសម្លេះកុរបានមានន័យថាអាចសម្លេះកុរបានគឺរហូតដល់4ថ្ងៃថ្ងៃរយ៉ាថ្ងៃទី10ណាដែលយើងសម្បាយ៉ាងរយ៉ាហើយសម្លេះកុរបានបានថ្ងៃទី11ថ្ងៃទី12ថ្ងៃទី13ខែហ្សុលហិជ្ជាអញ្ចឹងមានន័យថាបូកទៅថ្ងៃរយ៉ាជាមួយថ្ងៃតេស្រិក3ថ្ងៃទៀតយើងសម្លេះកុរបានបានទាំងអស់រហូតដល់ថ្ងៃលិចនៃថ្ងៃទី13ណាអមតមុនថ្ងៃលិចសម្លេះចុះអាសោតហើយក៏សម្លេះបានភាកទៅថ្ងៃលិចក៏សម្លេះបានកុំអោយទៅផុតថ្ងៃលិចអញ្ចឹងមានន័យថាយើងមានឱកាស4ថ្ងៃសម្រាប់ការធ្វើអ៊ីបាដាតមួយនេះអញ្ចឹងហើយបានជាអល់ឡោះរំលឹកថាវាជាអត្តសញ្ញាណរបស់អ៊ីស្លាមដែលអល់ឡោះជាម្ចាស់ដាក់មកអល់ឡោះបានរំលឹកនៅក្នុងគម្ពីរអល់កុរអានថាវ៉ាម៉ៃយូអ៊ីស៊ីមស្អាអ៊ីរ៉ាឡោះហ្វាអ៊ីនណាហាមីនតកវលកូលូបនៅក្នុងសូរ៉ាអល់ហាជ្ជទី32អល់ឡោះបានរំលឹកថាបុគ្គលណាហើយដែលបន្ធំលើកតម្កើងបន្ធំនៅអត្តសញ្ញាណរបស់អល់ឡោះជាម្ចាស់បណ្ណាអត្តសញ្ញាណផ្សេងដែលអល់ឡោះដាក់មកនេះគឺហ្វាអ៊ីនណាហាមីនតកវលកូលូបវាស្ថិតនៅក្នុងចង្កោមប្រការដែលធ្វើឲ្យចិត្តរបស់គាត់នឹងកោតខ្លាចតក្វាចំពោះអល់ឡោះជាម្ចាស់អញ្ចឹងមានន័យថាវាជាលក្ខណៈច្បាប់ប្រើរឿងការសម្លេះកុរបាននេះក៏ប៉ុន្តែច្បាប់បានដាក់ផងដែរសម្រាប់ថាតើលក្ខខណ្ឌអីឬក៏រលបុគ្គលត្រូវសម្លេះកុរបានឬក៏បុគ្គលណាមានលទ្ធភាពអានឹងគឺមានចែងមេតារេយបើអញ្ចឹងបើសិនជាអញ្ចឹងត្រូវសម្លេះទាំងអស់គ្នាកុរបានហើយក្នុងពេលដែលយើងអត់មានលទ្ធភាពអ៊ីស្លាមមិនបានដាក់ឬក៏អល់ឡោះមិនបានដាក់បន្ទុកលើបុគ្គលណាលើលទ្ធភាពទេយ៉ាអញ្ចឹងកន្លែងនេះគឺយើងនឹងរំលឹកទាំងអស់គ្នាអញ្ចឹងតើតោងនឹងចំណុចនេះយើងដឹងហើយថាការសម្លេះកុរបានគឺជាអត្តសញ្ញាណរបស់អ៊ីស្លាមយ៉ាអញ្ចឹងទៀមទាឲ្យអ្នកអ៊ីស្លាមយកចិត្តទៅដាក់អល់ឡោះក៏បានរំលឹកនៅក្នុងគម្ពីរអល់កុរអានដែលមីតកសូតជាប្រចាំសូរ៉ាអត់អីអល់កោសាហ្វាសលលីលីរ៉ាប់ប៊ីកវ៉ាន់ហាមីតកមិនសូនអញ្ចឹងអៃសរ៉ាដែលមានអាយត្តមានទៅប្រហែល3អាយត្តតែខ្លីជាងគេណាអញ្ចឹងអល់ឡោះថាម៉េចហ្វាសលលីអោមូហាម៉ាត់ចូលនៅសម្បយ៉ាងគឺសំដៅទៅលើសម្បយ៉ាងរយ៉ាសម្បយ៉ាងហាជីធំនេះដែលយើងឆ្នាំនេះចំនឹងថ្ងៃទី10 17មិនអញ្ចឹងហើយរយ៉ាណាអញ្ចឹងអល់ឡោះប្រើក្នុងកូរ៉ានហ្វាសលលីចូលនៅសម្បយ៉ាងវ៉ាន់ហាត់ហើយបន្តមកសម្លេះសัตว์គឺសម្លេះកូរ៉ាននឹងឯង
สำเร็จกุรบานยังมีในทางนี้จะการปราระบะอัลลอฮฺสุบฮานะฮูวะตะอาลาหายยึดเคยทางดอกขนงหัดเดชระบะนบียืมมุฮัมมัดสุสลามลันสมบ่อปลายแต่มาดองคือนบียืมบานสมเลจีมปีขบาลหายมีนคาถาเมียดกับทมจีมนั่นนะเป็นเมียดทมใสทอดหายมีนสไนให้เราหดดอลท่าบัสันจีเฮียมแดนนบีสมเลนี่คือเมียอาเตียดเมียอานั่นนะเมียกีเกียวนะเมียอาเตียดอย่าหายเมียนบีสุสลามเพื่อแต่ลูกสมเลนึงคือนกนงหันเด็กคือสอลนบีสุบิสมิลลาห์วะลอฮฺอักบาร์ให้กับโซตานอัลลอฮุมอันมุฮัมมัดว่าอาลีมุฮัมมัดในเมียนในทาชีมนี่หรือกับกุรบานนี่คือหมอกปีมุฮัมมัดปราบอัลลอฮ์จังนะหายจีหมอกปีกรมกรุซาร์บอมมุฮัมมัดพอตอนหมอกโลกก็อันนี้สมเลยมวยเถอะดอลลาร์มวยเทียดนบีสุลบิสมิลลาห์วะลอฮุอักบาร์สุลบิสมิลลาห์วะลอฮุอักบาร์พอตอนหมอกอัลลอฮุมอันมุฮัมมัดเอาอัลลอฮ์เจมิจ้าคือชีมบุเป้มักมาอัจีมมักมาลีคือหมอกปีมุฮัมมัดว่าอุมมติมุฮัมมัดมิมันชาฮิดะละกะบิตเตาฮีดว่าชาฮิดะลีบิลบาลักหายมอกปีมุฮัมมัดพร้อมมอกปีอุมมัดระบอมุฮัมมัดต่างหากเจยงอุมมัดมุฮัมมัดก็บานจุ่มในปีการสำเร็จกุรบานระบอนบีเยือสมัยมุนได้หายนบีบานมีใจไหมอุมมัดบอกก่อนนะมันชาฮิดะละกะบิตเตาฮีดคือขนมจุ่มน้ำบอกกลนาหายได้ตัวสกอตอัลลอฮ์แต่มวยอิบาดัดก็เธออยู่บนอัลลอฮ์แต่มวยจุ่มเนื้อถ้าอัลลอฮ์คลางปากกายอัลลอฮ์ปากกายแต่มวยถึงอ้ออันนั้นมันโจลอุมานมุฮัมมัดวาซาฮิดะลีบิลบาลักฮายอุมานมุฮัมมัดได้คือบุคคลนาฮายได้เฟอร์สะไซท้าขยมนี้จีเนี่ยได้บันพอดอลจะบับอ้อยถึงอ้อเจ้าหนุ่มบีจ้องผลยุลลงปีอัตนาอิท้าอุมานมุฮัมมัดคือจังตอนนั้นนั่งเชื่อหนึ่งอัลลอฮ์ฮายตัวสกอลหนุ่มบีมุฮัมมัดสุดท้ายจีเนี่ยได้พอดอลจะบับอ้อยถึงอ้ออันนั้นมันโจลอุมานมุฮัมมัดให้ตัวบ้านจุ่มในกุรบานในนบีบ้านสำหรับเชียร์มาคบ้านสำหรับรูปก้อนอุมัดหมดกันหมดก่อนเจ้าเด็กขนมจุ่มในนี่อุลามาบ้านดอสรังท่าพระสันบักกรมกรุซามวยก็มีหลายตะเพียบเติมสำหรับเปย์มาคบ้านหรือก็เชียร์มาคบ้านบ้านปลาลาห้อยสำหรับรูปกุลได้สำหรับได้จีเอามาถ้าปุกตำนางไอ้กรุซาต้องคือปลาลามากรุบมากรุซาในบ้านต้องเปย์มาคบ้านแต่ยังบ้านมากรุซาเนี่ยแต่บุญยืมสำหรับโกสำหรับก็ใบทมเพชรสัตว์ทมนะหรืออ่อนตาอันนั้นก็อาจจะจมในใหญ่อาจจะร่วมตัวจมในที่บ้านบําเปิลบําเปิลจมในเกี่ยมมาจากกรรมสิทธิ์ปัจจัยเบอร์เซนยี่มาครัวซานั่งมาจมในมาครัวมาซามาจมในกรมครัวซานั่งบ้านต่างอ๋อมาเนี่ยนั่งสำเร็จตำนานครัวซาก็บ้านต่างอ๋อจังปลาลาวไปจะได้ยังเมื่อนบียังมาสลามสำเร็จเชี่ยมากระบาลสำหรับลูกรูปโลกพ้องให้อุมาตบอลโลกต่างอ๋อให้อุมาตบอลนบีประมาณเรียนเนี่ยดังดองไงกราวประมาณเรียนเนี่ยรอมพร้อมดองไงขี่ยามาจังพอลได้ตัวบ้านปีกุรบานนี่คือทมเทงนะทมเทงนะอย่าทมเทงนะมันเป็นตัวเตะเอาไว้ได้จีหาตาเอาไว้ได้ทมนี่คือเตรียมที่เอายื่นตัวคนนี้คือจีเนี่ยได้ตระตีนยกพอลไปย่าทมเนี่ยบ้านส้มกลมเทปไปให้บนเมียนลาตะเพียบหายคือเลียบังดำใบไปย้อยแต่ทมเทงนี่ไอយើងមើលផលបុណ្យរបស់វានៅក្នុងហាឌីសរបស់នប៊ីយើងបានរំលឹកថាអាម៉ាល់មានន័យថាការអនុវត្តរបស់អ៊ីបនុអាដាមនៅថ្ងៃសម្លេះសត្វណាដែលជាទីប្រសើរដែលល្អជាងគេបំផុតគឺការសម្លេះកូរ៉ាននឹងឯងទង្វើនៅថ្ងៃទី10ថ្ងៃរយ៉ាណាតបពីសម្លេះយ៉ាងមើលការសម្លេះកូរ៉ាននឹងឯងហើយការសម្លេះកូរ៉ាននេះឲ្យឡះឲ្យផលរបស់វាទាំងកញ្ចក់ទាំងរោមរបស់វាទាំងកញ្ចក់របស់វាទាំងអីទាំងស្នែងមកវាគឺផលបនបានទាំងអស់តែម្ដងបានទាំងអស់តែម្ដងហើយអល់ឡោះឲ្យផលរបស់វានេះមុននឹងឈាមរបស់កូរ៉ាន់ធ្លាក់ដល់ដីមាននេះថាឲ្យតាំងចិត្តធ្វើស្របហើយមុននឹងសម្លេះឈាមនឹងធ្លាក់ដល់ដីគឺអល់ឡោះឲ្យប៉ះឡាបានអញ្ចឹងជាការបន្ធុំមួយរបស់ច្បាប់សាសនាអ៊ីស្លាមដល់អល់ឡោះចង់ឲ្យអីចង់ឲ្យមនុស្សនឹងអ្នកអ៊ីស្លាមនេះគឺធ្វើការចែករំលែកតាមរយៈផលសតកោះមួយនេះគឺកូរ៉ាន់នេះឯងចឹងអល់ឡោះឲ្យផលបនច្រើនណាចឹងឲ្យបានជាអល់ឡោះណែនប៊ីបានណែនាំថាចូលអ្នកធ្វើវាឲ្យបានល្អកូរ៉ាននេះណាបើសិនជាយើងធ្វើមិនបានល្អទេមិនបានទទួលផលដូចអ្វីដែលមានបញ្ជាក់នៅក្នុងហាឌីសរបស់នប៊ីយើងមូហាម៉ាត់សាឡាមទេតើទៅនៅហុគមកូរ៉ានបើវាសំខាន់ចឹងឯង
ตาวิบะยับเรียงรอชนำหายวิบะยับสำหรับบกครุกรูปเรียงรอชนำหรือก็วิจิประกาสุนัตเตนี่คือจะปัญหานขนงไม่สาระนี้แต่โตในระหุกรมกรบานนี้อุลามะมีการขีดลับขณีขนงนุคือเนี่ยได้ขีดลับขณีครั้งระเวียงการแต่สนะยุลเขยนะระเวียงอิหมัมตั้งบุญเมียนอิหมัมฮันดาฟีก็ท้าว่ายึบประจำชนะมีในระบบโกลึงเมียนลาตะเพียบเต้าแต่เฟื้อจีเรียงรอยชนะแต่อิหมัมตั้งใบเซนตีดโดยอิหมัมมาลิกีอิหมัมเซฟีอิหมัมอามัดลูกทาวิจิสุนัตโมอักกะดะสุนัตได้เกยปุ่งรึงมีในที่เวสเตอร์แต่โจลลงท้องก้าน้องไปยึบแต่ให้สุนัตได้เกยปุ่งรึงนะมีในที่อัดกรอบใบบอกบางเตะประสันบะมีนลาตะเพียบจังมีในปีนั่งไงบ่อยโยกติดตามสำได้มามฮานาฟีทาวิจิกาไปยึบประจำชั้นน้ำมีในท่านนายมีลาตะเพียบประจำชั้นน้ำอัดเฟื่อตุสาให้บ่อยโยกตามอุลามะต่างใบเซนเตียนอันนั้นเลือกแต่อิมามต่างบุญนี่นะมารุมหลักนี้คือบัสนสุนันบอกกันนะมีในประกาศสุนัตบ่ยังเทวยังมาปาลาทมแต่บ่ยังอัดเทวเทก็อัดตุสาเทจึงบ่ยงตามเตสนาอุลามะต่างใบนี้ประสันบ่บกุลและมีหลักตะเพียบหายให้ก็อัดเทวก็อัดตุสาได้แต่ก็มันบานปาลาเทอันนี้คือจีเรียงมวยได้ที่เราอุลามะรวียงปัญญาต่างอันนี้ไงอย่าผู้ใดซาธาในอิหม่ามฮานาฟีก็จ้องปุ่งรึงอะไรนี้ได้ซะจ้องเอาไปบ้านจุ่มในพอลปลาในบ้านกันพวกดังในกรุบ้านมาปลาเลยตอนนั้นจ้องเอาบ้านจานจังให้บ้านจีนเอาปฏิหารมวยจุ่มนวลนะให้ได้ยกมาสารานี้การตามอิหม่ามฮานาฟีนะคือสมัยเรียงราชนำก็มีระดับเพียงก็สมัยเรียงราชนำเราโฮดอลมีนกาใจใจกรุบ้านนี้มาดอลส่งเยอะก็มีได้ได้สายได้สายกอดประกันเดียวทายกอดเต้าแต่ดะกระตาปกติเด็กลวนกอดก็มีระดับที่เธอรอชนะอันนี้คือละอ้อมพอดเลยแต่ประสันบางยื่งมันทั้งเรามันเมนอยู่กระตาปกติปัตยยื่งตั้งจะท้าบ่มีระดับที่เต้าแต่เธอแต่ร้องอัลฮัมดุลิลละนี่คือการแต่การแต่ละอ้อผู้ฝ่ายยื่งดังให้ตาปลาบ่เพี้ยโดยเรียบร้อยผังเลยตั้งปีโรมบ่เพี้ยตั้งปีไอบ่เพี้ยคือบานปลาจราจรกรุบานี่ไอโกมวยมวยกับใบมวยมวยดังใบดังใสแบบสมพงปันมานคืออย่างเงี้ยเมื่อรับโรยกับโลมวยมวยจังปลาไปจานปลาไปจานไอ้กาสมเลกุรบานี่ยื่นตรงมือพองได้ท่ามันอายยื่นสมเลกุรบานตามแต่ยื่นนักเคยตีคือสมเลกุรบานตาประเภทสัตว์ปีหนะประเภทนะดาอัลลอฮ์เชื่อไหมจ๊ะดมเรื่องไอ้สมเลปรุมมันอายสมเลมอนเทกุรบานมันตีมันอายสมเลตีที่กุรบานบานตีอันนั้นเธอมาพบธรรมดาแต่สมเลกุรบานบานคือเมียนสัตว์พิหานะได้เมียนปุบเป้ด้วยก็เชี่ยมปูดบ่เวียนนะปุบเป้ก็บานเชี่ยมก็บานกู้ด้วยก็ใบวันนี้ยืมเสาเธอก็ใบเธอกู้มันยังปะก็ใบชนะนี้ก็ใบทูทลายได้ว่าอายได้ก็ใบบานก็กุรบานสัตว์ด้วยขี้นี่จังยังไงอุนตาปรามใบประเภทนึงเชี่ยมปุบเป้จัดตุ๊กตาหมอบเพชรสัตว์พิหานะเพชรก็ใบหนึ่งโก้ปูดวีอนตามูดีดจังนี้เกี่ยวกับประเภทสัตว์พิหานะได้หกกรมเป็นซากทำการเทกุรบานกล่าวปีนึงอันซากติหายสัตว์ได้ซากเทกุรบานนี่หายเจ็ดสัตว์ได้ซากเทอากิกาโดยคณีบ่ไม่โตทะเลเจ้าลันเจ็ดดองไงเทอากิกาหายลันโดยสัตว์นาสำเร็จคือตระลึกประเภทสัตว์หนึ่งไงโก้ก็บานก็ใบก็บานก็เปย์ก็บานชีมก็บานอนตาก็บานพันธุ์สกุลยึดรู้อนตามาเนี่ยต้องโรยนาดิไอ้เวทลายอย่าปันปะหายจิตเต้ากับใบชราเยอะบวกกับใบแล้วก็ปงกับเต้าปันไอ้โรคอะไรไอ้ไอ้เสียบานฟองอย่าจังงั้นจังงั้นประเภทนี้ประเภทได้สัตว์ได้เต้าสมเลกุรบานให้ไอ้โยตุสมเลเธออากิกาบานจังจุ่มในนี้ให้บานจิมัยโตคลากระสัวท่าโจปิมนสมเลมอนเธออากิกาสมเลกับงานเธออากิกาเต้าเนี่ยคลาเธอตีกับปลาเต้าเธอไอ้เต้าอ่านนังยืงแบบดังวิมนเมาเนี่ยอันนั้นยืมมายืมแบบดังเธอไหมปวดต่อใครมาทำมาน่ะดังไงเสือกกลับบ้านอันนั้นไปสู้เลี้ยไปเท่ากันแต่ถ้าเมียนโกนเมียนเจ้าสำราญมอจับมอนจับเตี้ยมอเธออยู่บูปรับอันนั้นถ้าสำเร็จก็แต่เพื่อเอาเตอร์ตามผู้กองอิสลามเตะเมียนหายเนี่ยคลาก็เลือกลายก็มาตายไปเอาเมียนเด็กของชุบับมูลหายได้ยืมเธอหนึ่งนะเมียนกีตาร์จะเซย์ไปซ้ำมาเลยอยู่นั่นคือซาเซโดยที่เบลันจำมันจะล้อมเด้ดาธารอสัตนะได้เมียนรูมเธออากิกรนั้นสาหายให้จมมอนมันรูมเราให้สำเร็จมอนไหมจะตีมันรูมมันสำเร็จตี
สมนางไอ้อันนั้นเมียนโรมจะมาจิ้มไรจับจิ้มไรไอ้ก็เมียนโรมด้วยสิได้มันโดนมันตอนเมียนนาประวัติเธอจับเธอไอ้เด็กจังดอยซาประหายจิตดอยซากลมโฮในกาสะเซนึงมันบานประยานปราบไอ้อ้อเมียนโรมนึงสัตว์พิหารนะเมียนแบบเปย์เมียนจิ้มกูกับใบโดนตาอัดประยานอันนั้นเด็กจังแกทอดจะลองต่อเขียนมาหนังให้บานที่ยืนเตายีเมียนมอนเมียนไอ้เต้านั่งไอ้ตอนมีคลาคาถากรรมบนยังเธอม้อนให้ยลเคยท่าตามระยะอากิกรนี้ในคลาถานนั้นก็ยืนจุ่มนี้สำหรับยังไงกิยามัดมันจังมันยลจังไปม้อนมันนะตอนหลังจังม้อนตู้จิ้มปุ๋ยคาถาจีไม่ตอนกี้ในคลาถานเจในคลาคาถางกี้เราเล่นสับปุ๋ยสับโก้สลับว่ายังม้อนม้อนนึงตีนึงตามเพื่อนไปมันเต้าจุ่มเนื้อจังตีเมียนเมียนในท่าอากิกรหรือก็กรบานในยังสำหรับนี้เต้าสำหรับจุ่มลองยังฉลองสเปนเซราตอนมุสตากิมอัตราเชื่อจังตีอันเมนจังตีอันนี้พอลมายืนบ้านปลาลายยืนตีมันโยนนั่นสำหรับยืนจุ่มนี้ตีเมื่อยืนจุ่มนี้มันตันดามในสลับไปโจบโกบานเปิลเนี่ยนาจีบุกนาจีกร้อยให้เรือกระโดงจำสมาร์ทในจำจีโกยืนไม่มาสมาร์ทนี่นะนะล้อตมบนนั่นตันดามนั่งไงจังจุ่มเนื้อนี่เขาให้นะไม่นะอันโยนนั่งมาด่าตีโยนนั่งทะเลอันนั่งสำหรับยืนจุ่มนี้อ่ะตีแต่เฟอร์ต์พอลเราเอายืนจังฉลองสเปียร์เซราตอนมุสตากิมนี้อ่ะใส่แต่เลือปลาลายระบายยืนในยืนเมียนในขั้วอันใบปึงไอ้คลาเลื่อนโดยเพลย์มันโตลคลาเลื่อนโดยจอลคลาเลื่อนโดยรถคลาเลื่อนในคลายืดเมนเทนอัศรัยเตลามาลบ่อยยืดแฮมาลบ่อยยืดในยืดสันซ้อมนี่เว็บบ้านมองปีปลาลาบเซฟเซนในยืดคอมเทอร์ตันยานี่น้องนุ๊กคือเมียนกรบานพอได้แต่เนี้ยเมนยูอันนั้นตะกี้ที่นะอันเมียนที่อันเมียนยูจังตีอย่าจังเอาไว้ได้โอลามาเพื่อจราอันปัญญูปราบสัตว์ได้ล้อบ่มพอดเออมาประกาศกระตับประกันนึงอันนั้นหุกกรมไปนึงคือสุนันต์มากระดานี่ไอเมนิธาอัจโจลเอาไว้จบตีเพื่อชราเนี่ยอุลามะปัญจลยังนะเออเตะตัวนสัตว์พิหารนี่เรียบร้อยมันไม่นี่ตัวใบสัตว์นี่ยี่ก็ได้ชมูลก็ได้เคลียวก็ได้อาก็ได้เทือบานต่างอ่ะไอเนี่ยคลาดตัวนั้นลือโซแต่ชมูลอ่ะชมูลเลยทลายยังมียี่จะบรรลันเมียนยี่เพื่อเต้ากมสัวจะได้ขนาดนั้นหุ่นกมไม่บ้านเธอบ้านน่ะกาณาสัวดังดาวเลยลันจังได้อันนี้ลันจังอันนี้อยู่เต้าบ่บ้าเต้าบ้าเต้าบ้าเต้าเราโหดเราเถิดกันเชิงกมเอาไว้ได้ฉบับบานใจลมเลยทางสัตว์กู้หรือกับใบหรือกับเปย์จิมหรือกับอันตาเถิดจ้ะบันไดเยอะลมเลือกประมาณท้ายหุ่นกมไม่อ่อนหามได้ยีกับแบกับบ้านชมูลกับบ้านสัตว์เกลียวกับบ้านได้เมียกับบ้านได้ปลวกสัตว์ได้เกลียวเมียไอ้นี่คือสายเวลอเวทอดมันจังนะครับกิเกลียวนะอันนั้นสายเวทอดจังเธอบานถึงอ่ะอะไรดีแหลกขันบ่เบียยืดเรามือแหลกขันนำไปอ่อยติงสัตว์นั่งอ่อยเต้าตามหัวกลมบ่เบียบ่จังเธออัดสัตย์ตีมวยยีบีเรื่องจิ้มสัตว์จิ้มนั่งแบบเป้อายุกาและเต้าเธอนี้คืออาจิ้มอาเธอปีบมวยคายแรงบานตัวจิ้มไปฉับทมจิ้มแบบเป้อได้จับไปเหมือนชนามแรงผมมวยคายนี่เอาละมาบนโยธาเชียมนะผมมวยคายปิ้งโจคายติมเปิลแต่บุปเพจะไปเหมือนน้ำแล้วบุปเพผมมวยคายโตโตยะมันแย่งบุปเพมันโตจริงเชียมเชียมน่ะฉับทมเชียงไอ้ดอนน่ะคลาติงบุปเพติงอายุเชียมขึ้นปัญหาเด้จังมันน่ะคลามาติงโตดังไอ้ทางอันนี้ใบรุ่ยไอ้ใบรุ่ยก็พรำดับกโลบุปเพวันนึงไอ้โตเมื่อตาไปครบอายุอ่อนใบยลอ้อนะดาวใบช่วยตบสกัดนี่เบอร์กระซูกระทั่งลันติงยเธออากิโก้หรือก็ต่อเธอกรบันต่อปราบไปเท่าไหร่นี่ตอนครบอายุไม่ชนะไม่ไปอันนั้นเบอร์นั้นติงอะไรลันก็ลุ่ยเราแต่โย่มันไอ้ตกอะไรลันก้มลุ่ยเอาโจร่วมจุ่มไนในการตบสกัดอ่ะเขาไอ้เบอร์ต่อไทยไอ้โย่เธอไอ้โย่ดังลุ่ยอันนี้ยังโจร่วมจุ่มไนได้มันยังบนดังแต่เขาให้พอเราไงนี่มันยังเนี่ยเรื่องเขาเรื่องเราให้ดังให้ดังไงใครแต่ลุ่ยเขาเทียบตัวเขาเท่าไหร่มันจังผมมวยคายปะเป้เมื่อนั้นลำจำเป้ตุ้ยมาไหมประธานชวนค้าปีนดอกกุโลใบดอกแล้วโต้เป็นโต้ยังนะโอลามาผมยืนทำมาชนามลายหายสำหรับเนี่ยแต่ติงปะเป้นี่กูแต่ติงไอ้เต้าตามกุโลไปเต้าปวดตัวซาเธอไปอัดซาที่ให้ยังโยตัวตัวลอยตัวไอพีกีเมาดังดำไปเธอไอ้ตรมเต้าแต่ตามจับปลุกเนี่ยแต่ตัวลอยกีมาเธอนี่ดำนางไอ้มาจ้าลอยกีให้ดอมมันจ่าลุยขึ้นในอัดบานมาเอายังไวอ่ะตู้อย่าตู้ปะเปย์จนการถมยังชมาดีซะ
จำเลยไปบาร์นั้นเลยฮะโยมาตุ้ยตุ้ยอันนั้นอัดครบการหาอัดครบอายุเต้อัดครบแหลกคันมาไปเต้เนี่ยได้เทินตุสาหายอย่างนี้สัตว์ปีนะกูหรือกับใบนี่อายุเว็บปิงปีชนามสันโจชนามตีใบมันครบอายุสมเลยโจมันไงโจปีไงก็ได้อันนั้นจะนำไม่จะนำบอลลันดังนะบอลลันดังทากูอายุปีจะนำจะนำไปนะครับนะครับก็จะนำไก่ทำไงไก่อันนั้นอันดังไอ้ชั่วบ้านนะสู้คือไอ้ชั่วบ้านจำติงครบอายุปีปีจะนำจะจะนำที่ใบสำเร็จจ้ะกูหรือกับใบอันนั้นสายอันตาอันตานี่เมนอายุติดต่ออายุพรำจะนำปีโจจะนำที่แบบมวยบ้านสำเร็จสักปลัวสัตว์นี่เป็นไงทมอันตาเนาะอย่าเฮ้ยสัตว์จะจะเรียบร้อยมันไม่ดีตอนตายผมเอาไอ้มีนประกาศนามุ้ยได้ฉบับห้ามเนื้อเลือดประดันเวียอุติฮอโดยจิตใจเวปิกาปิกาพเนกอะไรเงี้ยหรือก็เวียปิกาพเนกบักใดบักจึงปิกาจึงหรือก็สัตว์คลานนี่ยังไม่เอาเวียอย่าเวียเอาเวียอัดครบแหลกขณะตีหรือก็ไปจ่าปีจ่ายังไม่โกคลาหรือก็อันตาคลาไปจ่าเต้าเวียเอาไปยังทางยีเปรียบเทียบจมูกมนุษย์แบบคลาสนับเวทเบียดได้นะอ่านหนังสัมเลยอาซาได้หรือก็เวสโกมคลาหนาโยคเนียมเอาโชมันจอบเอาหนังเยอะจึงจำตอนนี้มันตอนสัมเลยฮักดูแลหายอัดใบสัมเลยได้หรือก็สัตว์นั่งเมียนจุ่มงูจุ่มงูนี่ว่าไอ้ฉลองอย่าอันนี้ก้มก้มมาซะจังตรมือไปได้ยังมือสัตว์นี่ยังตรมือสัตว์นั้นตาแบบกรุบแหลกคันจะบาบานอันดุครัวอาจจะบาบานอย่างไรจะสำเร็จให้หนึ่งแบบกรุบห้อยจำสำเร็จกรมทะเลสำเร็จกุบานได้ปนสัตว์นี่ตกตะกุบงอบได้แบบชื่อแบบไอ้แบบสโกมอันเมียนไซเมียนไออันนั้นกรมไอเนี่ยติงกุบานก็โดยเฉดได้ตรงมือพองกันเลยนี่แหลกคันนี่สำคัญนะเนี่ยเบอร์ด่าแหลกคันนี่เขาคือการสำเร็จกุบานนี่อัดอัดไปย่อยอัดไปย่อยตีเราไม่ต่อยังสามเหมือนแบบโกนชื่อนักคลาสสำเร็จเห็นโฮพองใครรู้จุ่มงื้อนึกไปฉลองนะอันนั้นคือประหยัดไม่ประหยัดอันนึงไม่เต้นนะหยัดหนึ่งไม่เต้นเฮ้ยแต่ตัวนักกุรบานนี่พอได้คือเต่ามือใส่สัตว์นากันแต่หล่อเมียนี่แต่สัตว์นากันกันแต่ใส่จานกันแต่ทอดคือกันแต่หล่อเฉียบไปสร้างไปบ้านจุ่มไหนใส่ใจแต่เลือดแบบประการนั่นคือจานคือจานจานนี่คือจีสีฟัดและขณะใดเราเมื่อเราเบียบอายุกาเราบาสัตสำหรับทำการสำเร็จกุรบาสัตตังอันหนึ่งแตงบุเปจิมโกกับใบรุ่นตาบ่มีสู้ทำมวยน่าลอยเชียงเทือกุรบาโอลมาบานปัญโยธาจิมลอยเชียงกีพรุ่นนบีโลกสำเร็จจิมอันนี้กรอนแต่จิกาจิเจมีมวยธาบ่บ่กึศปีลอยเชียงมวยหนาพระโอลมาตายแต่สวายโรคและขณะบ่อิบดัดดังโดยคณีแต่ชื่อเรื่องโยมวยน่าละอ่อยเฉียงฉันคือตัวละมาเพียจราถ้าจีมละอ่อยเฉียงกี่ถึงอ๋อมูลหายได้พระนบีโลกสมัยจีมปีกบาลโดยยังขันดาวมายังขันดาวเดชขันดาวสมัยจีมปีกบาลไอ้มวยสำหรับครัวซาก้อนหนึ่งก้อนไอ้มวยเต้สำหรับก้อนหนึ่งอุมัดบอกก่อนอย่าฉันเพราะฉันบ่เมียนจีมอัลฮัมดุลิละบอดเต้ชื่อเรื่องเจ้ามวยน่ากบาลได้เมียนกาคิลล์จุดหนึ่งนี่อุลามาคลาโดยจีอิมามเซฟีและบาลันจามมันจะล้อมเต้อิมามเซฟีลูกท่าก็จองบ้านอันตาเชียงโปรอันตาใส่จานเชียงโดยเนี่ยคล้ายนะไปจีมรอให้เป็นจีมมาหนึ่งเนี่ยดิเบอร์โก้หรือก็ใบบ้านผมเปิลเนี่ยจังเบอร์สมเลโก้มุ้ยไอ้ครบดันดับบ้านบนดับมาเพย์สามสับครัวซ่าคือใจรมเลยบ้านจังอันนี้จะได้เงินมาคลาทายโยอาทมด้วยจะได้จังเบอร์เกิดปีสัตโต้จีมหนึ่งเบอร์เฟย์จีมรอเชียงแต่เบอร์เกิดอาสัตทมอาณากันแต่ทมมันนั่งกันแต่รอเราคงจำน้อมเราจำน้อมสัตว์ได้ได้เรียบร้อยกันดามได้ yeah. เบลเวลีสมเลกุรบานสมเลกุรบานนี่มันเจ๊ได้สมเลได้กลมมาทอยซะสมเลกุรบานบ้านลูตราไตสมบัยยังรอยาหายีจับยีทมแต่ทามภูมิสกปรกล้วนออกมาได้โตสมบัยยังภูมิอยู่นี่ไม่ต่อสมบัติยังในภูมิยานิสมบัติยังหายจำสมเลกุรบานมันเมนในทายยังสมยังหายจับไว้นะอัดเห็นสมเลกุรบานจำภูมิคือสมยังจับอัดเตภูมิหน้าภูมิหนึ่งตัวคนเราภูมิสมบัติยังเว่ยเว่ยมีใครเขาคนไหนจังนะไม่นะจังให้บ้านที่ท
งไงรอยยาหายีทมนี้กีตายได้สมัยยังคลายสกุลกุฎบักคลายติดดำใบไอ้ปัญญาปัญญาของคาเธอกุฎบานปีพรุ่งนี้ได้มาสมัยยังสุนัตรอยยาหายีทมนี้อัดสุนัตไอโฮบไอเตจำเวิลด์เดวิงส์โฮบไซกุฎบานอันนี้ปุยยังมีสมัยกุฎบานบนนบีโลกทั่วโดยชนิไออันนั้นสุนัตเตวันใต้บนเส้นนี้เต้ากาพักทนามีพระโคทโคบายเต้าโบมันจังได้ชื่อกับเปียอันนี้เอาโยโลชบ้านนะสุนัตเต้เหม็นจำใบเต้ย่าใบเต้สุนัตเต้ตอนนี้ไว้นะผมทายได้ตัวทายยังดอหายตัวเปียกับเปียเอาเต้เอาตัวตัวเขาเต้าเดียนังเงี้ยปุ่นอบียังมหามาสสลามบานผมเลิกให้บานเหม็นเจียปราบที่ทาบกุลนาหายได้สมเลกุรบานนี่มุนสมบัยยังระยะบอกล้วนนะคือเมียนในทาเอาคือสมเลกุรบานมวยเซิงที่จุ่มนูวีรู้ว่ามันเหม็นจะการสมเลกุรบานนี่เป็นกรณีสมเลดับใบบานใส่หอบแต่ปนังเดงข้อเปลวเลี้ยกุรบานได้ยังเตรียมตกเธอเนี่ยนะเวลคลายที่จะกุรบานแต่ใส่หอบแต่ปนังเอาบานปานแล้วกุรบานเดงอันนี้แค่นบีอ้อยสมเลมวยเทียดจะดูจังยังประหยัดกันเลยนี่นะสมเลกร้อยสมใบย่างมันอ้ายสมเลมุนสมใบย่างบานเดงอย่าวันนั้นเอาไว้ได้ยังเธอเจริญขณะตู้เตอร์คือกร้อยสมใบย่างทั้งอ่อนหายปัญญุลกันเลยนี่คือโดยสารทำเมียนจับใจใครลุ่นอ่ะคละก็ต้องสมเลคือกรอยมุนสมบัยังกุรบานก็อาศัยเปเวเลียจงมันชอบและบานหนุ่มเล็กใหม่ไม่หายเปเวเลียจงมันชอบได้ยังไงสมเลกุรบานบานนี้คือไงแต่ชริกไงที่ดอกใบมีในไงดอกสมบัยังดอกมวยดอกปีดอกใบก็เอาช่วงตัดไงแต่ชริกจังไงจงกรอยนี่มุนไงเล็กสมเลบานนี่จังอย่างนั้นนะเราโหดอกมุนไงเล็กก็มาไงเล็กพอดสมเลบานเด็กกุรบานอย่าโดยขณะใดกาโฮบกุรบานไม่ตกละทั้งทลอบลือบีมุนทากุรบานนี่คือไอโฮปจะใบทั้งไงเต้แต่ปีดาวมลังนบีศาสลามบานมันอนุญาตไอกุรบานโฮปเลือบีใบทั้งไงเต้แต่สายตื้อดาวบ่มนองไอกลมไอมาจากกุรบานนั่นก็สต็อกตุกไอจ่ายรุมเลขนี่ไอจ่ายตัวพุทธบานเลขบานปลาจังก็นบีไอไงเต้แต่กรอยโมกนบีท่านนาจังโฮกุรบานตกอย่างไม่ก็ตกจ้ะจังบานสมัยนี้อุมัดมหามัดยุลขลังนะคลาเถิบออกแล้วโฮดอสมเลยหายเถิบออกนะคลายีบีบโมลมายีบีตกเถิบปวกโกเกเฮาอ้อรับใครก็นู้นแต่นู้นซาเลียดนะคลาเราโฮดอจังไรโคชาวก็เวียนได้หายได้บานยีดอขนาดนี้อันนี้ลือท่านนบีตกเอากายโฮให้เนี่ยครอให้แมนโฮมาเปสเตอร์แต่มันบ้านไอ้ไหนฉลาดฉลาดเพียงตุกมันอยู่ไอ้จะตุกอย่างไม่ไปบ้านปลาลายไปน้ำไปยืมบ่มโอลแหละครูนายแต่ก่อนเห็นไหมจังเกิดกูปัญหานี่ผู้ใส่กูหอบจานกูไม่เนี่ยยังมันโจรุ่มสบายขนมเปรี้ยนะมาไงดูวิธีไงจมวยในเต้ากันทำได้ละปันยังไงอย่าไอ้จังไอ้บ้านจะเนี่ยคลาดก็หอบจานไปไปเจอชื้นนะดาซาก็ปรังในไอ้ไปแต่ตัวองตัวหนึ่งเนี่ยได้เต้าสมเลกุรบานเต้าแต่ตอมอย่างไม่ตอมบิกากัดกระจอตอมบิกาดอโรมดอไอดอโรมเคลียร์รูปไอนี้จะเป็นไงดีมุ้ยแฮซุลเฮจะรอฮอดดอลเต้าสมเลกุรบานหายเราไงนี่ยังจะไงที่ใบที่บัวเนี่ยทั้งแต่ตอมนี่การนายยังเธอกุรบานตั้งใจเธอกุรบานเมียนติงโกติไอมาหายตะวันจับรามตอมอ่ะปีหนึ่งเต้าตอมมาจ้ากุรบานบาสันนี่มาจ้าผมเปิลเนี่ยเต้าแต่ตอมตรงผมเปิลเนี่ยเอาไปยังจะมาจ้านะจะโจรวมเนี่ยนะไปยังจะมาจ้ากุรบานแต่ตอมถึงอ๋อปัจจัยตอมนี่คือตอมเการวมไอ้เการวมไอ้นั่นไงเการวมสระวมไอ้นั่นเกาสระไอ้ดึกกระดอสระไอ้นั่นนะดาวเจตนาแต่มันตอมเการวมสังวาสไม่ได้ปุ่นเต้ปุ่นเนี่ยคลาสก็ท่าตอมถึงอ๋อโตดังกับวิคว้าเลยเลงเธอกุรบานได้มันจังอ๋อเจ้าสายไอ้ต่อไม่ก็ต่อมันบานได้เจ้าสายไอ้ต่ออ๋อเต้ยนั่งโยลเข้าเต้เห็นไหมอันนั้นอ๋อเต้จังมีในแต่ฉบับหามกับเลงแต่ดอกรวมสอดอกเอ็นยังไงแต่เรื่องกูซาอ๋อเต้อ๋อถามเต้อย่าถามเต้ผู้มีนบางทีเลือกลางโดยเฉพาะผู้มีนเนี่ยคลาสก็โยลเคยจังอย่าเป็นคลาสยังด่าเต้ไว้ชุลด่าฉบับวะนะเวลเลอร์เปียไว้ได้ฉบับเนี่ยได้ด่าฉบับก็ล้อด่าหมอยืงนี่แตงแต่ด่านั้นด่าเอาไปทุ่นดอทุ่นต้องสู้แต่ยืงเกี่ยวจิ้มจ้าเกี่ยวล้อได้จินได้ฉบับเรื่องนั้นหรือก็ล้อมีแต่ล้อเท่านั้นแต
ตามระยะเราโซ่บอกอัลลอฮ์เห็นไหมไอ้ดอกยืงด่าตัวเลยด่าตัวเลยนั่นคนบางคนไหนอ่ะดอกถอยมาคุยสุกกะปีไงมวยดอกไงดำลำไรกุรบานหายไอ้บะฮัวดอกไงเตยเสด็จไปดอกไงอ่างบาจันน่ะการนั้นด่าเขาบินเอซาคนไหนเห็นไหมก็มาซะจะฉบับด่าปนมันคือปนยังไงอ๋อปนนั้นปนยังไงวิ่งมันเข้าคณิตเนี่ยคลาตัวเธอยีเธอยีนะเรื่องนึงอ่ะด่าด่าเลยนะไอ้อ่างบาจันคนไหนเนี่ยคลาด่าตัวเธอยีมาวิ่งทำไมกระทาสายสับทั้งไงมาวิ่งยีวิ่งยังไงมาดอลเตอร์สายสับทั้งไงมันเอาไว้เนื้อมือกูซาตีสายสับไงให้เต้าสายมาสายเตี๋ยอ้ามาไหนให้อ่างกุยตุ่มบางกว่าจุกงไงเคยไหมด่าฉบับเขาคือกรุ๊ปหนาตัวไหนจังมีนะมีคลาสัวขาไปจะดับชนามมนก็สัวตุ่นสัวตอลแล้วลือกีท่าท่าโดนยีไม่ยังไงนะมาวิ่งยีวิ่งสายสับไงเอาไว้เนื้อมือกูซาตีให้บ่มีแต่เธอไอ้ยี่มาวิ่งสายสับไงนุ่มบุ้งสายสับไงเอาได้โตตะเบียดเตะก็ยี่ดับไปในที่ก็ท่าอ๋อคลันไอ้ยี่สายสับไงแล้วก็ยี่ลิมือก่อนนะคอสกอลแล้วท่าซองสายอันเนี้ยด่านึงแต่ด่าเอาตัวไอ้ยี่นะแต่ครูนไปแบบอัดกระจังเตะครูนไปแบบด่าจังเตะไปด่าเอาตัวไอ้ยี่ตัวไอ้ยี่จันชาวเรียดหรอกนุ่มกุยสายสับไงนึงเต่าสายให้มาสายเตี้ยจอบเว้ยมันเข้าไปเราเตะไทม์ทีเด้นะเต้าสายสับมาจีเวงก็เอาโจ๊กไปเลือกมาเซ็ตหรือก็ไปเจ็บไปสาวหรือก็เจ็บก็เจ็บไปเตะอยากไปสายสับมันยังมีอันเยอะจังไอ้ตัวไอ้เต้าสายสับกูอัดไอซีได้หายตัวมาสายสับเตี๋ยสลับบ้าได้ไอซีไอ้เยอะรู้ได้ซาจังไงจังการนั้นด่าเขาบินเดอร์ซาเธอตามมาไว้เดาล้อด่ามอไปกรุบกรอนหายหายยังจอบหายตาบินเดอร์มาการนู้ตัววาวีเดอร์ตัวไอ้จอบหายยังไงจีหยุนห่อเมาไปหายมาเอาสายสับไงมาเอาตัวนาเตี๋ยค้านจังกะไรนี่จังยังได้ฉบับกานายังด่าไปจุลยังน่ะด่านะบินเดอร์ซาบอลด่าเอาล้อดังฉบับนะรอโซลด่าเอารอโซลดังฉบับนะถ้าตาอุมัดมากรเต้ากาเอ้ยเห็นไหมไอ้ดอลลาร์ไปยังตัวเจียงฉบับเอาล้อบินเดอร์ซาคนไหนจังกะไรนี่คือในเยจิรูมาวิ่งท่าเตะโต้หนึ่งปัญหาฉบับหนึ่งขนมกุรบานิคือเมียนใจอย่างฉบับเมียนไอ้มวยได้ตรึได้ตรึบบ้าสำหรับยืนตีมันไม่เล่นเยธาบัสเซนยืนขนมการในได้ยืนเนียดเพื่อหายเพื่อไอเพื่อกรุบันจังการนายยืนติงสัตยืนติงไอมาหายยืนเนียดหายยืนตรึบตอมเป็นไงตีมุ้ยเราหดยังไงไงเพื่อหายสำเร็จหายเจ้าประสันไปยืนเอาเมียกุมรุงอุติฮอไงตีมุ้ยไทซูลเฮียตีปีตีใบว่าตอนเมียกุมรุงตัวเธอตีสลับปีซอปรามไงเทียดโอ้เมียนลุยเมกะจังเธอกรุบันหรือก็กี่จะเปะอยู่หายดอกกี่ซองมาบ้านเลยอ่ะติงกูถือกดบ้านตอมไปเป็นเรื่องเต่าๆตอนนี้ไหมนะอย่าตอมไปไงได้ยังจับดามเนียเธอเนี่ยเนาะสมเลยนั่งกี่สมเลยแต่กดบ้านตามเปิดกันได้ยังดังโกนึงนะได้ดังถ้าเธอกดบ้านนี่โจรวมนักละเธอไอ้มาเธอไอ้ครัวซาถึงอ๋ออัลลอฮ์ดังบัดให้อย่าอัลลอฮ์ดังบัดให้เฮ้ยเอาละดังมาไทยอย่าเรายังมือนบียังมุฮัมมัดก่อนเนี้ยทำไมอันมุฮัมมัดเอาปีมุฮัมมัดกุรบานี่นะให้นึกอุมัดเอาบอมุฮัมมัดส่วนนบีมีเรียบรับชั่วโมงเหรอนบีมีเรียบรับชั่วโมงอุมัดมุฮัมมัดนักละเด้อเอาเต้เอาละดังให้จังให้บ้านที่สำเร็จกุรบานบัดเซนอยู่บกุลกอคอโกโคนั่งจิมจ้ากุรบานเอาละดังดังปีตอนสำเร็จมั่งเลยจังบ้านที่โตวาสังเกตเคยท่าไปได้จนเชียร์ได้รับมันได้กอดกลมกอดได้กอดดังนะมาตอนบิสมิลลาห์กอดอาเมนเนียดไอ้ที่พวกอัลลอฮ์ดังให้กระทั่งอัลลอฮ์ดังไงแต่ปัญไทของมีนบองโอนเดี๋ยวมันจำนวนนึงมนึงสำเร็จนั่งอ่านนะชั่วอบูบักรอูมาร์อุสมานอาลีและอุติฮอร์ได้นะนั่นนี่นะครบผมเปิลเนี่ยบานบิสมิลลาห์อัลลอฮ์กบัดดอกไอ้ดอลเปจราหนึ่งอ่านตอนนี้นะครับอ่านเลื่อนอ่านเลื่อนอ่านชั่วเลื่อนหยัดเพลงยี่มวยยี่มวยอัลลอฮ์ดังให้บัดเซนจีไม่โตทลอบตะเคยกิสุมเล่ปะเป้นเปได้เกิดเธอหายีเกิดดำเกิดปีนีเกิดอะไรนะเกิดสุมเล่ปะเป้สุมดำได้เธอหายีนะแล้วทลอบตะโจรู้มาเคยมันดังปะเป้ต้นเงี้ยคลุนพ้องสุมเล่หายสลายเบียกรอนแต่ปราบท้าปะเป้ถึงอ้อยนี่กุรบานถึงอ้อยสำหรับหายีแต่มาตัวนั่งไงเนี่ยแต่เต้านั่งปราบท่านนั่งไงประมาณปะเป้นั่งเนี่ยเกียงปะเป้เอาเมียนจองเชื่อที่เนี่ยเกียงปะเป้เกียงมาโจลบุยมวยจะต้องอันนี้สำหรับทำเนี่ยไอ้ดิกันนะบิสมิลลาห์อัลลอฮ์ขบัดบิสมิลลาห์ให้ตอนนึกช่วยตอนดังอัลลอฮ์ดังไงนะ
ยืมมาหนึ่งมวยมวยได้หน่อยฮาวคนเดียวน้อยเองนี่ยืมจะรู้มาเวงถ้าเอาลอดดังฮาวเอาไว้แต่นี้นะเอายืมนักท้าบิสมิลลาห์นักนะนี่พิมพ์จ้าระบบกรุบานต่างนี่บิสมิลลาห์ครับเอาไปสู้เลยยาไปสู้เตะตรงหนึ่งปัญหาไซกรุบานนอกอะไรไซกรุบานเนี่ยอย่าปวดนึงสำคัญนั่นได้ไงในคราก็เธอกรุบานมีชั่วแต่เธอกรุบานเตะลันสำเร็จกรุบานมุ้ยโจลเตะลันต้องอ่ะอันนั้นก็มาน้อยแต่เยอะนักไอเรื่องเธอกรุบานนี่นะเบอร์เซนที่กรุบานนี่กรุบานสุนัตอันเป็นกรุบานนาซาร์เตะกรุบานนาซาร์กันอายุสัจจาไว้มุ้ยยังท่าอุติฮอร์นะทางเบอร์เซนยึดเสาลันชนะนี่หล่อลวกบานทลายตำไลมาปอนปรามรอยล้างอุติฮอร์